ครับผม พี่น้องเด้อ กินตำบักหุ่งเหลืองนำกันครับพี่น้องเด้อ ตำบักหุ่งเหิมนำกันจ้ะพี่น้อง มาแซ่บๆ นำกันจ้ะพี่น้อง ก็สิมีตำบักหุ่ง อันนี้ฮ้อนๆ แล้วก็มีปูอัด นี่ผัก แล้วก็มีบักหุ่งสุกนะคะ บักหุ่งสุก หุ่งเหิมนะคะ นี่จ้ะพี่น้อง มาแซ่บๆ นำกันจ้ะพี่น้อง นี่ นี่ตำบักหุ่ง ตำบักหุ่งเหิมนะคะ พี่น้อง ลาวๆ บ้านเฮานี่ล่ะ ตำแบบลาวๆ นี่ล่ะ ใส่บักกอกนำ นี่ค่ะ พี่น้อง เนี่ยก็มีปูอัด น้องปีใหม่ น้องปีใหม่ สวัสดีจ้าเนี่ยค่ะลูก สวัสดีจ้า นี่ค่ะ น้องปีใหม่เพิ่นก็กินปูอัดนะคะ นี่ป๊าป๊ามากินตำบักหุ่งแซ่บๆ นำกันจ้ะพี่น้อง นี่แซ่บๆ นำกัน มากินข้าวเที่ยงนำกันพี่น้อง นัวแฮง จ้ะ ตำบักหุ่งเหิม โดนๆ สิได้กินเทื่อเด้อค่ะ บักหุ่งเหิมมันหากินยากซุมื้อนี้ มาจ้ะพี่น้อง กินนำกัน นี่ก็สิมีปลาทู มีแกงหวาย นี่จ้ะพี่น้อง ของกินบ่อึดบ่อยาก ของกินอีสานบ้านเฮานะคะ พี่น้องนะ มากินนำกัน ของหาได้นะคะ ข้างเฮือน ข้างหยัง ข้างฮั้ว ท่งไฮ่ท่งนานะคะ พี่น้อง บ่ได้ซื้อ บ่ได้หยัง มีปูอัดซื้อนะคะ ปูอัดซื้อมา ซื้อมาน้องใหม่เพิ่นอยากค่ะ ก็เลยซื้อปูอัดมาให้เพิ่นกิน นี่พี่น้อง แกงหวาย นี่จ้ะ แกงหวาย เออ ซดคำใหญ่ๆ แกงหวาย แกงหวายเอามาแต่สกลนครนะคะ เมือบ้าน เมือเผาศพอีตานะคะ อยู่สกลนคร ก็เลยเอาหวายมาแกงนะคะ ถ้าแม่นเขาซื้อ เขาก็ซื้อถุงละ 100 มาจ้ะพี่น้อง แซ่บๆ นำกันจ้ะ ใหญ่ๆ เลยพี่น้อง นี่ตำบักหุ่ง อ่ะ น้องใหม่ซิมเบิ่งค่ะ เอาข้าวเหนียวจิ้มเบิ่งลูก อุ้ย แซ่บๆ ให้พี่น้องเบิ่งแหน่ เอ้ย เบิ่งนี่ บักกอก บักกอก นี่ เบิ่งน้องใหม่ซิมให้เบิ่ง เออ คำใหญ่ โอ้ย แซ่บ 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 แซ่บบ่จ้ะ แซ่บบ่ แซ่บ แซ่บ นี่ กินบักหุ่งนำ กินบักหุ่งนำจะได้บ่เผ็ด กินบักหุ่งนั่นจะได้บ่เผ็ด บักหุ่งสุก มาจ้ะพี่น้อง มาแซ่บๆ นำกัน แก้เผ็ด ด้วยวาซาบิ ของทาพี่น้องเอ้ย มาแซ่บๆ นำกันจ้ะพี่น้อง มา วาซาบิ กินข้าวเที่ยงนำกันจ้ะ มา มาแซ่บๆ นำกัน ตำบักหุ่งแซ่บๆ นี่ เป็นดังเพิ่มว่า นี่ ปูอัดใส่วาซาบิ มาจ้ะพี่น้อง มากินข้าวเที่ยงนำกันแซ่บๆ นี่ สุดๆ เลยเด้อค่ะ นี่ บักหุ่งเหิม นี่ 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 บักหุ่งเหิม อุ้ย เป็นตาแซ่บคัก นี่ ซดเอาคำใหญ่ๆ จุ่ยๆ เลย เออ แซ่บๆ ค่ะพี่น้อง นี่นะจ๊ะพี่น้อง ของกินหลากหลายอยู่ค่ะ ปลาทูครับ ปลาทู ปลาทูทอด นี่น้องใหม่นะคะ น้องใหม่แซ่บ อ่ะ แซ่บๆ มา เอิ้นพี่น้องกินนำแน่ติล่ะ เอิ้นพี่น้องกินตำบักหุ่งนำแน่ มากินนำกันเด้อพี่น้อง กินนำกันจ้ะ กินตำบักหุ่งนำกันกับน้องใหม่เนาะจ้ะพี่น้องเนาะ มาเด้อ มาเด้อ กินข้าวเที่ยงนะจ้ะ นี่แซ่บๆ เลย เออ คุณซดคำใหญ่ๆ จุ่ยไปเลย ของกินหลากหลายนะคะ แซ่บๆ มาพี่น้อง มาแซ่บๆ นำกัน น้องใหม่กินปูอัดนะคะ แซ่บบ่ นี่น้องใหม่ก็กินปูอัดนี่ มาจ้ะพี่น้อง กินตำบักหุ่งนำกันจ้ะ ตำบักหุ่งแก้เผ็ด แก้ง่วงนะคะ ตอนเที่ยงนะ ส่วงเลย กินเผ็ดๆ อาหารอีสานบ้านเฮาจ้ะพี่น้อง มีแกงหวาย มีปลาทู ปูอัด แล้วก็มีส้มตำนะ ตำบักหุ่งเหิมแม่นบ่จ้าลูก แซ่บๆ นำกันจ้ะพี่น้อง จ้า สำหรับคลิปนี้ก็ขอลาพี่น้องไปก่อนเด้อจ้า พ้อกันคลิปใหม่ สวัสดีจ้า สวัสดีค่ะ บ๊ายบายจ้า ยังไม่กินข้าวนะ